내가 진짜 지금 상황이 굉장히 힘든데도 키보드를 보니까 또 웃음이 나네. 제 이름은 삼배. 솔직하죠. 이번에는 아코에서 제품을 보내주셨는데, 아코 하면 여러분들 생각나는 게 가장 먼저 몬스기일 텐데 상당히 인지도가 높았던 브랜드 중에 하나죠. 요번 제품은 풀배열이나 87배열이 아니고 75배열로 받았습니다. M1WV3 바로 열어보도록 하겠습니다. 오, 좋아. 이런 스펀지. 자, 구성품을 살펴보면 와, 되게 많은데 진짜. 이 키캡 플러랑 그리고 스위치 플러, 야, 이거 따로 있어서 참 좋네요. 근데 이게 색깔이 키보드 색깔이랑 맞춰서 나오는 거야? 그리고 USB 동글, 요거는 이제 무선 사용할 때 필요한 거죠. 여분 스위치인데 하나 둘셋넷 다섯 개나 줍니다. 상판과 하판에 이제 유격을 줄여주는, 아니 잡는 뭐 그런 역할을 하는 테이프예요. 그리고 하판 풀 때 필요한 요 렌치가 있고요. USB 케이블. 저는 몬스기 제품 쓰면서 가장 마음에 들었던 게 이 케이블인데 뭔가 퀄리티 있어 보이지 않나요? 그리고 요거는 설명서인데 들어가겠다. 그리고 테이프 모드를 번거롭게 하지 않아도 요거만 이렇게 떼가지고 기판에 붙이면 테이프 모드가 가능한 이런 거를 제공을 해줍니다. 커버를 제공을 해주고 상당히 두꺼운 재질로 되어 있고요. 내가 진짜 지금 상황이 굉장히 힘든데도 키보드를 보니까 또 웃음이 나네. 기본적인 레이아웃은 75배열에 노브까지 포함되어 있고요. 돌리는 거 상당히 구분감이 좋습니다. 그 다음에 이제 위쪽에 보시면은 충전 포트랑 연결 지원을 하는 C타입 단자가 위치하는 걸로 보이고요. 알루미늄이다 보니까 높이 조절 방지는 따로 없고요. 고무 미끌림 방지 패드가 있고 6개의 볼트를 풀어주면 합판 분해가 가능합니다. 그 다음에 이렇게 캡스락을 빼보면은 여기 전원이 맨 위에는 맥 전원, 중간에는 전원 끄기, 밑에는 윈도우 전원이라고 생각을 하시면 될 것 같습니다. 자, 그러면은 분해를 한번 해보도록 할게요. 우리가 알던 몬스기계 그때보다 조금 이제 개선이 된 것 같아요. 오, 좋습니다. 가스켓은 이렇게 8개가 장착이 되어 있고요. 흡음 구조 같은 경우에는 제가 이미지를 띄워 드릴게요. 이게 흡음 구조 자체가 상당히 괜찮은데, 그리고 기판은 논플렉스예요. 플렉스랑 논플렉스의 차이가 뭐냐 하면, 이제 플렉스 같은 경우에는 폭신한 타건감을, 논플렉스 컷 기판은 좀 더 단단하고 명료한 타건감을 준다고 생각을 하시면 될 것 같습니다. 스크류가 박힌 스테빌이 아닌데 이렇게 기판과 잘 붙도록 부분 볼트를 체결한 걸로 보입니다. 잘 만들었다. 개 잘 만들었네. 하판에는 이렇게 스펀지가 위치하고 있고요. 하판 스펀지 두께 보세요. 엄청 두껍죠. 얘를 이제 떼가지고 여기에다 붙여주면 됩니다. 엄청 두꺼워요. 진짜 두꺼워. 개 두꺼워. 소프트웨어 같은 경우에는 이제 아코라고 하면 이제 모르는 사람이 없을 정도로 브랜드의 인지도가 높잖아요. 그러다 보니까 이제 소프트웨어도 기본적으로 매핑, 매크로 뭐 이런 거 기본적으로 지원하고, RGB 같은 경우에도 설정이 가능해서 여러분들이 처음 쓴다고 하더라도 적응하기가 쉬울 것 같습니다. 자, 그럼 이제 아코 피아노 축 타건음을 들어보러 가시죠. 자, 오늘 이렇게 아코 몬스기 M1W V3를 살펴봤는데, 일단은 얘는 한영키가 있습니다. 그리고 이제 타건을 하다가 75배열 특, 여기 이제 막히거나 이제 붙어 있거나 하면은 이제 짜증나거든요. 근데 이 친구 같은 경우에는 타건하다가 뭐 오탄할 일이 적다. 논플렉스 컷의 단단한 타건감을 느끼기에 적합하다고 생각이 드네요. 저는 개인적으로 레오보그보다는 몬스기 시리즈가 좀 더 괜찮지 않나. 뭐 물론 이제 사람마다 틀리긴 하겠지만, 자, 오늘도 제 영상을 시청해 주셔서 감사드리고, 다음 영상에서 아무튼 찾아뵙도록 하겠습니다. 감사합니다.